2020년 9월 4일 데이터 마켓 세상으로 오신 것을 환영합니다. 오늘까지 데이터를 수집, 정리, 분석한 것이 1056일째입니다. 데이터가 돈이 되는 세상이며 데이터를 볼 수 있는 혀를 가져야 세상의 변화를 주도합니다. 데이터를 볼 수 있는 눈을 가져야 세상을 운영하는 주인공이 됩니다. 4차 산업의 문명은 읽지 못하고 쓰지 못하는 사람이 아니라 배우려 하지 않고 낡은 지식을 버리지 않는 사람이 될 것입니다. 말을 알아듣는 귀가 고장이 나면 말을 알아들을 수가 없고 글을 읽을 수 없다면 그 뜻을 알 수 없는 것이 자연의 섭리라고 합니다. 여기 동영상에 올리는 데이터는 그동안 제가 공부를 하기 위해서 오랜 기간 동안 데이터를 수집해서 정리해서 분석한 정보들입니다. 이제는 거대한 정보의 환경에서 함께 공유하고 함께 나누고 함께 누리는 데이터 마켓 세상을 만들어 갑시다. 2020년 9월 4일 제가 매일매일 공부하는 차원에서 750개 코인을 정리 기록하고 있습니다. 오늘까지 1056일째입니다. 총 거래량 750개 코인 중에서 선별한 거래량 순위별 400개 코인들에 대한 자료를 보여드리겠습니다. 데이터가 모이면 정보가 되고 정보가 모이면 에너지가 됩니다. 4차 산업시대는 데이터, 정보, 에너지 세상입니다. 코인은 에너지입니다. 4차 산업시대는 코인이 화폐입니다. 공부는 에너지입니다. 데이터 도표를 보기 위한 기본 설명서, 60순환, 요일, 일자, 시간, 환율, 거래량, 자본금, 회사, 티커, 가격, 거래량, 수익률, 코인 발행량, 자본금, 거래량 대 가격 비율, 거래량 차이 등등등 총 거래량에 관련된 모든 데이터를 보기 위해서는 지금 설명하는 이 차트에 나와 있는 이것을 읽을 수 있어야 데이터를 볼 수가 있습니다. 이것을 잘 보시고 숙지하시고 공부하셔서 데이터를 보는데 도움이 되기를 바랍니다. 2020년 9월 4일 총 거래량 750개 코인 중에서 선별한 400개 코인들에 대한 원본 데이터들입니다. 이것을 가지고 앞으로 데이터들을 자세하게 상세하게 보여드리겠습니다. 여러분들이 의사결정을 하는 데 있어서 도움이 되시기를 바랍니다. 2020년 9월 4일 코인별 거래량 차이에서 나타난 티커를 알려드리겠습니다. 기준은 비트코인이며 비트코인의 가격과 거래량을 기준으로 해서 환산을 해서 나온 그 값을 총 거래량 750개 코인에 대입을 하여서 보면 오늘은 244개 코인들이 가격과 거래량 기준에 조금 미달을 하였습니다. 이것을 잘 숙지하시고 관찰을 하시고 공부를 하시기 바랍니다. 여러분들이 의사결정을 하는 데 있어서 도움이 되시기를 바랍니다. 지금 화면부터 오늘 거래량 순위별 400개 데이터들을 보여드리겠습니다. 화면당 20개 라인으로 데이터들을 구성을 하였으며 20개 화면으로 편집을 하였습니다. 끝까지 20개 화면을 다 보셔서 공부하는 데 도움이 되시기를 바랍니다. 또한 여러분들이 의사결정을 하는 데 있어서 도움이 되었으면 하는 바람입니다.
2020년 9월 4일 제가 매일매일 공부하는 차원에서 750개 코인을 정리 기록하고 있습니다. 오늘까지 1056일째입니다. 총 거래량 750개 코인 중에서 선별한 거래량 순위별 400개 코인들에 대한 자료를 보여드렸습니다. 잘 보셨나요? 도움이 되셨나요? 이해가 잘 안 가시나요? 그렇다면 지메일로 문자를 보내주시기 바랍니다. 데이터가 모이면 정보가 되고 정보가 모이면 에너지가 됩니다. 4차 산업시대는 데이터, 정보, 에너지 세상입니다. 코인은 에너지입니다. 4차 산업시대는 코인이 화폐입니다. 공부는 에너지입니다. 고맙습니다. 내일 또 만나겠습니다.